1. 만날 때마다 하면 좋은 말 20가지 2. 이 안에 상대의 걷잡을 수 없는 화를 가라앉히는 말 3. 고마워 겸손한 인격의 탑을 쌓는 말 4. 잘했어 상대의 어깨를 으쓱하게 하는 말 5. 내가 잘못했어 화해와 평화를 부르는 말 6. 당신이 최고야 자존감을 쑥쑥 키워주는 말 7. 오늘 아주 멋져 보여 상대의 기분을 업시키는 말 8. 내 생각은 어때 더 나은 결과를 이끌어내는 말 9. 내가 뭐 도울 일 없어 든든한 위로의 말 10. 어떻게 그런 생각을 다 했어 상대의 자신감을 하늘로 치솟게 하는 말 10. 나이는 숫자에 불과해 열정을 샘솟게 하는 말 11. 당신을 믿어 상대의 능력을 200% 이끌어 내는 말 12. 넌 할 수 있어 용기를 크게 키우는 말 13. 널 위해 기도할게 부족보다 큰 힘이 되는 말 14. 잘 되지 않을 때도 있어 충고보다 효과적인 공감의 말 15. 당신과 함께 있으면 기분이 좋아져 돈 한 푼 들이지 않고 호감을 사는 말 15. 내가 참 자랑스러워 자녀의 앞날을 빛나게 하는 말 16. 첫 마음으로 살아가자 반복되는 일상의 새로운 희망을 선사하는 말 16. 우리는 천생연분이야 환상의 짝꿍을 얻을 수 있는 말 16. 괜찮아 잘 될 거야 다시 일어설 수 있는 힘을 주는 말 17. 보고 싶었어 상대의 가슴을 설레게 하는 말 17. 보고 싶었어 상대의 가슴을 설레게 하는 말 17. 여자 친구의 책 Australia 17. Salvador 19. gemacht 17.カス